你，𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你，𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎 眾家兄弟姊妹，要齊齊來拜主，來主耶穌个愛，主耶穌个恩典，阿們。阿們。那自家sebelum這聚會吂開始，自家來齊齊來禱告，自家手擎起分主耶穌上帝。哈利路亞！感謝你，主耶穌上帝，感謝你个恩典，感謝你个恩愛。今當晝呢，𠊎兜儕呢，一條心愛來到主个面前，𠊎兜儕愛來敬拜𠊎兜个上帝，𠊎兜愛來感恩對𠊎兜个上帝，因為當𠊎主耶穌上帝恁惜𠊎兜儕，毋識放忒𠊎兜儕，所以今下晝𠊎兜儕帶一個渴慕个心，一個妒忌个心，愛來接上帝个神蹟，愛來接上帝个大訪問，發生在𠊎兜个生活中。感謝你，主耶穌上帝，自家準備好勢，自家齊齊來講，阿們！拍手響響分主耶穌上帝。 哈利路亞！齊齊講哈利路亞，大家係。哈利路亞！大家平安，𠊎相信啊，同自家講了哈，祝福大家身體健康，長命富貴。來，自家齊齊，一條心，自家來讚美自家上帝，阿們！自家齊齊來講，耶穌上帝惜全世界人。上帝恁惜𠊎，講弟兄姊妹聽。上帝恁惜你，阿們。上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人，大家一起。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，大家係上帝恁惜𠊎。上帝恁惜𠊎，講弟兄姊妹聽。上帝恁惜你，阿們。上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。上帝恁惜𠊎，上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人，自家客家人齊齊手擎起來，自家客家人，阿們。也愛有一條心，自家客家人愛惜別人，自家客家人，自家客家人愛一心傳福音。上帝也惜自家客家人，大家起來，齊齊手擎起來，自家客家人，自家客家人，也愛有一條心，阿們。自家客家人愛惜別人，自上帝祝福全世界人。哈利路亞！自家个上帝，公平个上帝，阿門！佢惜全世界人呀！一切感恩自家來送分上帝，阿門！自家準備自家心來，一切感恩送分自家上帝，自家一齊講哈利路亞！ 哈利路亞！ 齊齊來！一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一切感恩讚美，一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家兩隻手擎起來，掌聲發聲啊！哈利路亞，哈利路亞，讚美，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，一切感恩讚美，一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！就係講，哈利路亞！哈利路亞！哈利路亞！大家一齊來！哈利路亞！自家齊齊來拍手分自家上帝讚美主，讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，齊齊來，掌聲發聲。讚美主，哈利路亞，讚美主，哈利路亞，哈利路亞，哈利路亞，讚美主，哈利路亞，讚美主，哈利路亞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 。齊齊來講哈利路亞！哈利路亞！感謝你上帝！哈利路亞！感謝你上帝！𠊎請弟兄姊妹，自家可以慢慢坐轉去。哈利路亞！自家增加來準備自家个心，自家來敬拜自家上帝。哈利路亞！麼个事情發生都好，耶穌上帝有佮自家同在。哈利路亞！𠊎兜來感謝你，上帝。發生來臨，有在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在𠊎兜裡。愛麼个事情發生？愛麼个發生來臨，有在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在𠊎兜裡。若个話語，醫好𠊎兜裡。若个話語，分𠊎有真理，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，若个話語，醫好𠊎兜裡。若个話語，分𠊎有真理，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。愛麼个發生來臨，有在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在𠊎兜裡。若个話語，醫好𠊎兜裡。若个話語，分𠊎有真理，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，若个話語，醫好𠊎兜裡。若个話語，分𠊎有真理，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，若个話語，醫好𠊎兜裡。若个話語，分𠊎有真理，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。自家這隻手齊齊起來分上帝。若个話語，若个話語，分𠊎有真理，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。哈利路亞，哈利路亞！感謝主耶穌，𠊎兜榮耀主耶穌，因為𠊎兜恁需要你。哈利路亞！感謝你，主耶穌，感謝若个恩典。哈利路亞！耶穌上帝，耶穌上帝，耶穌上帝恁好，𠊎兜需要你，感謝若个恩典，感謝若个力量，分𠊎兜儕日日也精神。哈利路亞！哦，感謝主耶穌，感謝你聖靈，聖靈佮𠊎兜儕同在，感謝你聖靈，有膏抹𠊎兜儕。哈利路亞！哦，𠊎兜恁相信主耶穌全能个主。哦，耶穌能做神蹟分𠊎兜儕，耶穌能夠醫治𠊎兜儕，祝福𠊎兜儕身體健康。哈利路亞！Hinamaraya labu, hinamaraya laba, shanaya labaraya labu。感謝你，主耶穌，感謝天父，感謝你，天父。哈利路亞，哈利路亞，哈利路亞，哈利路亞。𠊎兜愛讚美你，𠊎兜愛榮耀你，𠊎兜愛稱頌耶穌个名，稱頌高高去。哈利路亞！耶穌上帝，膏抹𠊎兜儕，感謝若个恩典。Urabaraya labu ria labu, shanaya laraya labu。𠊎兜相信今當晝𠊎兜得最好个恩典。𠊎兜相信𠊎兜得最好个恩典在今當晝。𠊎兜相信上帝做神蹟分𠊎兜儕。上帝能夠做一切最好分𠊎兜儕。當𠊎兜世間裡歇到有問題、有痛苦，但係𠊎兜儕知，𠊎兜个上帝能同𠊎兜共下做，分𠊎兜得勝，分𠊎兜得最好个，因為𠊎兜惜上帝，因為上帝鋪排正分𠊎兜儕，𠊎兜都係上帝選个子女，𠊎兜上帝選个人，因為上帝惜𠊎兜儕，今當晝𠊎兜一條心，一個渴慕个心，一個妒忌个心，愛來榮耀主耶穌，愛來感謝主耶穌，感謝你，主耶穌。哈利路亞，哈利路亞。 感謝若个上帝。 哈利路亞。親愛个天父，感謝你主。𠊎兜儕相信聖靈有在這，有膏抹𠊎攏總若个子女。今日頭𠊎兜會接若个話，接若个福音，接若个話語，你來膏抹攏總若个anak，來分𠊎兜好个耳空、好个心來接若个話。接了若个話，𠊎照若个話去做，帶𠊎兜去得勝一天，膏抹若个傳道僕人，使到𠊎兜齊齊得若个恩典。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！阿們！ 阿們！ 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 哈利路亞！哈利路亞！拍手个力分主耶穌。講若隔壁个，𠊎恁歡喜你有來。講了都清楚。那，攏總兄弟姊妹們，阿姨、阿哥、阿叔、老弟、老妹，自家毋係別儕，攏總啊，你在上帝个方面，自家都係兄弟姊妹。阿們。可能有今當晝有幾儕新人來，也𠊎兜歡迎接你兄弟姊妹新來正第一輪个，𠊎兜也歡迎接你，你上帝个屋，自家好來拜主。阿們。上帝一定祝福攏總兄弟姊妹。哈利路亞！啊，今當晝自家聽這個傳道書欄上个講分自家知，自家拍手接這个anak來講，哈利路亞！ 哈利路亞！耶穌上帝恁好，阿們！老師講个上帝準準。拍手響響分主耶穌上帝！哈利路亞！自家个耶穌上帝全能个上帝，阿們！會有上帝，都會有神蹟，阿們！因為自家个上帝都係必必能个上帝。無有講無可能，對有自家个上帝，阿們！那今下呢，這隻月呢，自家个本本講題嘛，都係在羅馬書第8 28節，可以搣出來，可以齊齊來讀呀。今下自家知，上帝有佮自家共下做，攏總來都係好个，攏總都好分自家，對於自家惜上帝个。但係自家上帝惜自家，上帝選自家，在上帝鋪排个。阿們！講我錯片講。𠊎驚𠊎講salah个客家話。哈利路亞！𠊎相信主耶穌上帝會膏抹𠊎，阿們！主耶穌上帝會膏抹攏總阿姨阿叔兄弟姊妹。可能𠊎會講出來有限制，但係𠊎相信聖靈無限制，阿們！Mungkin𠊎會講一塊，聖靈會分自家得到兩塊、三塊，bahkan100塊，阿們！拍手加一輪分主耶穌上帝。自家今下知呀，上帝有佮自家共下做。對於每一隻惜上帝个人，𠊎相信，這坐等个，termasuk𠊎這企等个，攏總惜主耶穌上帝，阿們！主耶穌上帝選自家，阿們！那，上帝鋪排分自家，攏總都係最好个，阿們！自家相信啊！那，主耶穌上帝，這寫等上帝，自家惜自家个上帝。但係𠊎愛講兄弟姊妹聽，毋係自家先惜自家个上帝，但係主耶穌上帝先惜自家，阿們！主耶穌上帝，佢來世間，佢死在十字架，因為到佢愛兄弟姊妹佮𠊎，阿們！佢選自家，毋係先自家選主耶穌上帝，毋係自家先愛主耶穌上帝，但係主耶穌上帝先愛自家，自家相信自家拍手分主耶穌上帝。哈利路亞！在約翰个3:16節講，呀，因為上帝个愛十分大，對於這个世間，這世間有麼儕？自家盡肯聽了吼，有兄弟姊妹，有𠊎。那，這就係一個記號，主耶穌上帝惜自家，阿們！佢先惜自家，係講毋係佢先惜自家，自家無可能曉這兜坐等，阿們！這攏總上帝个愛恁大分自家，上帝毋係淨惜自家，阿們！上帝惜全世界人，阿們！頭先唱个歌，耶穌惜全世界人，阿們！主耶穌上帝有个惜自家个，mungkin還有丈夫个，主要吂來信主耶穌个，主耶穌上帝乜惜个，阿們！Mungkin還有孫子，還吂相信主耶穌个，主耶穌上帝乜惜个，阿們！可能還有佢个輔導員，吂來拜主个，主耶穌上帝乜惜个，阿們！還有自家親戚朋友姊妹，攏總全世界个人，主耶穌上帝惜个，阿們！那，自家知上帝無分別人，上帝惜全世界人。Asal自家有個謙卑个心，自家有個信心，自家來相信自家主耶穌上帝。無可能个，主耶穌能夠做，變有可能。阿們。一個糾結，上帝能夠改變一個福。阿們。自家明明愛滅亡个人，上帝能夠改變自家一個生命，永久个生命。阿們。𠊎愛講一個見證，這𠊎兜儕佮姊妹們，恁興去出去侍奉上帝吼，做主个工，曉傳門背傳福音，分自家个姊妹門背个，佢吂來拜主，吂認識主，但係𠊎兜有个相信，主耶穌有个惜个，阿們。主耶穌有个有做工，有佮佢做下做，來好个分佢，阿們。𠊎兜去看一隻姊，一隻兄弟，莫講佢名啦吼，dalam這一年當中，佢撞到，佢撞到會凶个，佢腳斷忒，三擺了，落雨陣了，恁得人驚。對於mungkin佢屋下人來看，佢屋下人看，這一個災難，一個大問題，係無？但係𠊎兜儕帶耶穌講佢聽，主耶穌惜佢，主耶穌愛佢，佢愛接受主耶穌上帝，佢打開佢个心，佢接主耶穌上帝。那，一個kecelakaan，一個大menurut佢，一個大災難，但係自家耶穌係全能，阿們。耶穌能夠改變一個musibah，一個災難，改變一個福，阿們。那，不然時間𠊎兜儕又倒轉去又看佢，過了恁多姊妹去melayani佢，佢講啊，𠊎事實𠊎毋曉生了，佢講。吂好，主耶穌還吂走欸，主耶穌愛做工在若个生命中欸，主耶穌有佮你共下做欸，主耶穌惜你，主耶穌選你，𠊎兜講，係啊，𠊎照理𠊎毋曉生了，該五六胸啊撞到啊，該腳斷忒啊，過了一身分該麼个，摩托个頸黏黏手啊，該無身黏黏手啊。佢講啊，照理𠊎係就得親人𠊎毋曉生了。但係咧，𠊎兜儕个姊妹，行前講佢知，主耶穌惜你，主耶穌愛你，佢講麼个，佢叫佢感動，講，係，𠊎愛拜主耶穌上帝，𠊎愛來相信主耶穌上帝，𠊎相信經過這個musibah，經過這個一個災難，上帝改變一個福氣，這下佢領了洗囉。雖然佢乜上啊這聖堂，今下來啊這恁遠，但係主耶穌上帝惜佢，阿們。因為主耶穌上帝係全能个主，所以這經節講啦，今下自家知呀，你知吂？問你隔壁，知吂？上帝愛做大神蹟，阿們。上帝愛做大豐滿，阿們。對於上帝惜个人，阿們。自家相信上帝惜全世界人，自家相信上帝愛做工，在自家个生命中，阿們。自家能夠做上帝个工，上帝有在自家个心中肚，上帝有佮自家合作做下做，最終就來好个，阿們。𠊎相信啊，這坐等攏總相信主耶穌kan，惜主耶穌上帝kan，上帝做神蹟在若个生活中，阿們。對於來有好个，因為上帝鋪排分自家對於最好个了，阿們。所以自家毋使驚，也毋使愁，阿們。因為自家个上帝係全能个上帝。𠊎看主耶穌做恁奇妙，前隻禮拜𠊎都盡想，𠊎三月四號了，𠊎盡打扮哦，𠊎盡化目眉毛，𠊎盡想，今下个這隻月个上帝个tema，這都撇撇，這毋係下日食个。哦，𠊎這隻月𠊎講這tema，毋係，這都係上帝个話語，每一日，每一隻月，到永遠永久，主耶穌有佮自家共下做，阿們。那，𠊎都盡打扮吼，𠊎都盡想哦。今下𠊎兜儕兄弟姊妹，今下恁樣出去侍奉主啊。𠊎講，真正係有影哦，上帝今下𠊎知，上帝有佮𠊎兜共一下做，來好个對於每一隻人，因為到上帝惜每一隻人。𠊎盡想吼，𠊎講上帝你會恁全能，恁luar biasa，恁撇撇強吼。無下𠊎盡想想，𠊎又嚇一下，又驚下樣啊，嚇到下樣咧。毋會該下這隻拜六，主耶穌，你愛喊𠊎講錯啊，𠊎會驚死哦，𠊎樣講啊。Tapi主啊，耶穌全能，阿們。耶穌愛𠊎講出，佢个榮耀，佢个神蹟，上帝做个，分佢个細人佢惜个人，使到自家聽到聲，自家信心曉強，曉增加，阿們。那，還有加一個，也係一神蹟上帝做。所以說𠊎先看，你兜啊，你啊坐等个阿姨阿叔，自家愛看上帝做大事，愛看上帝个榮耀顯出在自家个生活中，自家出來傳福音，愛做主个工，阿們。愛多多出去，講上帝个愛，分每一隻人知，自家聽到，啊，會有姊妹，有問題个，有生事个，自家知个，自家識个，自家有建立个機會。阿們。自家出，自家去，自家禱告分佢，毋會難禱告，講佢知主耶穌惜佢，阿們。因為聖靈會做工。𠊎看有一隻，這個兄弟，也係上帝惜个人。自家耶穌真正係全能，能夠改變一切。無有講無可能對自家上帝。自家看一隻家庭，一個農耕个家庭，當其時無主耶穌上帝。自家看，該自家看，講佢聽主耶穌上帝惜佢，主耶穌上帝愛佢，主耶穌上帝有希望在耶穌个裡面。但係𠊎看上帝做在佢个生活中，這下佢把做所做个功勞，榮耀分主耶穌上帝。哈利路亞！所以自家毋好驚，過了自家愛知，自家个耶穌有佮自家做一下，阿們。都有耶穌佮自家共下做，無有講無可能對有主耶穌上帝，阿們。因為佢全能个主，啊會有主耶穌上帝，啊會有神蹟發生，阿們。啊會有主耶穌上帝，啊會有得勝，阿們。無路个變有路，阿們。因為耶穌講：「𠊎係真理、生命，都係道路。」阿們。主耶穌佢个單儕都係路，阿們。哪儕來主耶穌哩，一定無屈頭路，阿們。自家生下自家看，mungkin自家看一個情況，呀，一個situasi，一個情況，menurut自家，呀，自家看，itu恁得人驚，搣自家會驚，會搣自家灰心。那，上帝能夠用佢來帶好个分自家，阿們。因為到上帝能夠改變一切，毋會講麼个轉到呢。Corona，恁久無聽這句話吼，Corona吼，Covid吼。那，經過這Covid啊，𠊎正想到本日𠊎親家隻兄弟發sharing樣發，𠊎想到係有影，自家真正係知，這下上帝有佮自家共下做，上帝愛做佢个大方門有發生，上帝个神蹟愛發生，愛顯出來，因為到自家上帝个anak，上帝用自家，上帝愛自家做一個見證，阿們。啊，你坐等呢，阿姨阿叔，上帝選自家，上帝佮自家共下做，因為上帝愛自家个生活中，自家个生命中有隻見證，阿們。自家有榮耀主耶穌个名，曉榮耀耶穌个名，每一隻人曉得上帝个福氣，經過自家个見證，阿們。那，這經過這Covid，這Corona，自家知，呀，幾多人家驚，幾多得人驚。係apalagi有看个新聞來，恁樣轉忒又死忒，恁樣轉忒又死忒啊！搣人家驚到啊，隻隻人驚啊！𠊎會驚無？𠊎一定會驚，𠊎个人係無啊？但係𠊎毋會分佢驚控制，𠊎多多聽上帝个話語，因為上帝个話語分𠊎強。阿們。那，經過這Covid，聖堂無好聚會，還記得kan？無好來聚會kan？聽online kan？那，上帝有个來好个，上帝有个有做工，在恁樣个情況中來醫好个。經過Covid，恁多人家無曉來拜主个，變來拜主。經過video pendek，恁樣形khotbah，在這个Facebook个底，人家無路了，毋知仰般人好了啊。但係佢恁形搞Facebook，佢都恁形開YouTube。那，這上帝有做工在這个，阿們。上帝惜全世界人，上帝每一隻人得救，得佢个福氣。𠊎聽到經過這Covid，恁多人家來尋主，恁多人來拜主，這麼儕做个？這係主耶穌做个，阿們。主耶穌一切个情況，毋好个情況，主耶穌能夠改變變好，阿們。𠊎還記得𠊎有隻姊妹佮𠊎講，經過這Covid，𠊎恁驚哦，佢講，無搞哦，佢講，𠊎會真真黏穩佮主耶穌上帝哦，佢講。啊，這係來好个無啊？對於上帝做工在佢个生活中啊，係講毋係有開這Covid，mungkin你徹底賺鐳，佢講啊，徹底顧賺鐳，對這世間个東西，愛多就愛多，毋夠就毋夠。係咩？哈？堅持哦，毋夠。Biasa𠊎親眼聽講，做百𠊎銀行簿有100條樣。係，𠊎會現時樣啊。有100條咧，恁知頭，正100條，做百有300條，佢講。有錢毋夠。上帝，做百有1 M樣，𠊎曉買一个屋500零條樣。哈利路亞！這係成下人就會恁樣呀。Jadi這成下堅持毋夠，但係个時間佢毋記得了啊。但係上帝全能个主，上帝能夠做，阿們。上帝惜佢，上帝惜自家，惜兄弟姊妹，上帝提醒佢。細係，莫在這顧賺鐳，這係真正實際个人佮𠊎恁樣講个，講𠊎無夠用，𠊎真正愛來尋主，因為𠊎恁驚啊。那，若鐳恁多，還有貨品無？無和平啊，鐳買毋到和平啊。但係係耶穌全能，耶穌厲害，耶穌能夠提醒佢啊，經過這COVID，上帝做工，上帝又佮佢共下做，來好个分佢，因為這隻自家姊妹又較惜上帝，阿們。這經過這COVID，上帝又較曉提醒每一隻人，愛記得記得來拜主，呀，memang這個情況係看到毋好个，但係上帝來好个分這個姊妹，攏總自家惜佢个，阿們。啊，這講到攏總一切个情況，呀，自家惜主耶穌上帝，愛主耶穌上帝，本本自家愛依靠、希望自家主耶穌上帝，阿們。本本愛相信佢，本本愛敬拜自家上帝，愛有親密佮自家主耶穌上帝。𠊎相信，一時耶穌佮自家共一下，無有講無可能，上帝能夠做，阿們。今下這个經節講到哪，呀，上帝自家今下知，上帝佮自家有共下做，呀，來有好个，有來好个，對於自家愛上帝，自家相信上帝，自家依靠个上帝，自家敬拜个上帝，有來好个。係麼个好呢？有上帝个同在，有上帝个牽帶，有上帝个力量。阿們。上帝攏總佢愛自家得到好个，阿們。所以自家莫灰心對主耶穌上帝，阿們。攏總麼情況都好，自家會發生在自家个生活中，自家毋好愁，也毋好驚，因為到係麼个呢？自家開一个經節，拍手響分主耶穌上帝。耶利米亞29:11，ayat 11。因為𠊎知，上帝講，𠊎个鋪排，𠊎个安排對於你，𠊎知，上帝講，上帝个話語安排分自家，一定係和平个。阿們。又係和平，又係定个，又係damai个，毋係鋪排分自家毋好个，因為到上帝愛自家个世人得到最好个。阿們。自家前面，自家毋知麼个發生事情，但係主耶穌上帝知。阿們。兄弟姊妹相信啊？相信主耶穌上帝有牽帶自家啊？相信主耶穌上帝有佮自家同在啊？那，上下這，上帝允許啊，一切問題啊，在自家个生活中，在自家个生命中，相信啊，上帝一定來有好个分自家。阿們。可能自家會問啊，主耶穌上帝，做麼个會恁樣形？做麼个會有發生在𠊎个生活中恁樣？Bukankah𠊎恁勤拜主啊？𠊎每隻拜六𠊎無跌忒啊！𠊎每隻禮拜𠊎無跌忒啊！天啊講，主耶穌，𠊎愛你，𠊎惜你，𠊎無跌忒个主耶穌。做麼个主耶穌分𠊎得到這隻病？可能自家會恁樣問。但係上帝講，𠊎知，𠊎知，𠊎鋪排分你个。上帝講，自家毋好灰心。上下主耶穌上帝呀，上下自家會允許得一個問題，自家會想，自家主耶穌鋪排分自家最好个。阿們。無一定無顧害自家个。Menurut上下自家知道，這毋好个，但係吂講過，在上帝个眼中講好。阿們。上下自家會用自家个邏輯加想，用自家个單儕想來个，bahkan想上帝壞壞个。但係自家相信，上下上帝允許一個情況發生在自家个生活中一個問題。上下自家mungkin可能有一部分人會恁樣講：上帝，𠊎恁勤侍奉上帝，𠊎無跌，𠊎把盡勤分persembahan啊，上帝。𠊎有盡順服若命令啊，上帝。做麼个上帝會允許𠊎，𠊎个生活中啊，𠊎个頭路會上帝允許恁樣發生？那，上帝，自家个上帝一定鋪排最好分自家。上下上帝會用一個情況來，上帝會保自家。阿們。上帝會保自家，因為到佢知前面个路，自家毋知麼个發生，但係自家主耶穌上帝知。經過一個情況會發生，menurut自家就恁毋好。呀，自家就恁毋好，這毋係好个事情，知道，恁苦恁難過个。但係自家想啊轉，自家會知，上帝能夠用這個方法，因為上帝愛保自家，佢會救自家。阿們。像頭先𠊎講个，講第一隻見證个，撞到，對到，成擺斷腳啊！上帝用仰般个cara，佢曉認識主耶穌上帝啊！𠊎朋友講佢啊，佢硬心个頂核个人啊，會硬心食下保羅發个，哇，佢硬頂蠻多，佢講，盡硬个人啊，無恁該傳福音分佢，佢講，儕講上帝話語佢無聽，但係上帝惜佢，阿門。經過一個情況，上帝會救佢啊，阿門。Menurut自家恁無情況，可能今下，阿耶穌兄弟姊妹，𠊎有个毋知，自家經過个係麼个？每一隻人有痛苦，著哦，各儕各儕个痛苦。但係𠊎愛講，兄弟姊妹知，自家本本愛相信自家个上帝，阿門。因為自家主耶穌上帝安排都係最好个分自家。毋使驚，上帝無鋪排自家這苦海个生死，會滅自家滅亡个生死。最尾上帝啊，成日允許發生一個事情啊，上帝愛掌自家，阿門。無夠哦，係講𠊎無滅佢一個問題恁樣，佢係會走盡遠盡遠了，會無來識𠊎了，無來拜主了。那，上帝允許一個事情，上帝惜自家，成日上帝愛帶自家到轉佢个身邊，阿門。佢毋愛自家緊遠，阿門。Mungkin有兜講，𠊎會允許會頂到發到病，𠊎恁勤拜主啊，𠊎恁勤禱告啊，做麼會還無好？做麼上帝允許樣？那，有天自家有个相信，上帝鋪排分自家最好，阿門。上帝練自家个信心，阿門。上帝毋愛自家像烏鴉樣一直都發閼，係啊，細火鳥樣，人間細火鳥樣，一直都發閼。上帝愛自家做一隻dewasa个人，愛真正惜上帝个人，愛真正愛上帝个人，無論麼情況都好，𠊎相信主耶穌上帝有佮𠊎共下做，最尾來有好个分𠊎。阿門。自家愛恁樣講，阿門。但係𠊎相信，一定神蹟有發生，一定兄弟姊妹生活中做見證，榮耀耶穌个名，耶穌全能，耶穌厲害，阿門。哈利路亞！那自家本本相信主耶穌上帝，上帝無放忒自家，上帝有佮自家同在，阿門。大衛講麼个？雖然啊，𠊎在落啊黑暗無天，佢講啊，𠊎毋會驚，佢講，自家學像大衛樣，阿門。麼情況都好，黑暗無天，咱講問題，著啊，係啊，兄弟姊妹。𠊎毋會驚，自家愛恁樣講，因為𠊎知主耶穌上帝有佮𠊎同在，麼情況都好，耶穌佮𠊎共下做，𠊎相信有耶穌，無有講無可能，攏總耶穌能做，阿門。拍手響響分主耶穌上帝。那𠊎愛開个開經節，這參從自家愛知呀。在Matius 28，个八个。自家愛知，自家个上帝有佮自家，時常有佮自家，自家係同在，有牽帶自家，到akhir zaman講麼个哦？啊，佮世界尾，還使驚哦？毋使驚，主耶穌上帝佮自家同在，阿門。無論麼情況都好，主耶穌上帝有佮自家共一下，對於自家惜佢个人，相信佢个人，依靠佢个人，攏總上帝來好个分佢惜个人。哈利路亞！𠊎這樣講一個保險者，本本依靠上帝，相信上帝，麼發生麼情況哦，相信上帝，毋好灰心。阿門。𠊎个話語，𠊎講到這為止了。𠊎相信耶穌聖靈有做工在自家个生活中。阿門。拍手響響分主耶穌上帝。𠊎還轉分蘋果。哈利路亞，感謝上帝。 還再拍手，講若隔壁知記得無？問佢記得無？係麼个情況發生都好，在自家个家庭肚也好，在自家裡个用个做頭路也好，做工作也好，麼个發生都好，本本愛相信上帝。因為麼个發生都好，佢都佮自家同在，有佮自家共下做。可能自家會試著這毋強對自家，哦，可能自家行仰个路途會試著毋好，佮對自家單儕思想。但係攏總自家試著毋好个，上帝能夠改變到好。阿門。哈利路亞。這下自家來唱歌。 讚美上帝，哈利路亞。 自家這下一條心來讚美主。這下𠊎禱告分攏總兄弟姊妹。 哈利路亞！一條心自家來讚美主耶穌。 因為還有時間𠊎禱告。 讚美上帝，哈利路亞！讚美哈利路亞！ 讚美哈利路亞！讚美上帝，哈利路亞！ 讚美上帝，哈利路亞！讚美上帝， 𠊎个pengerjaan，𠊎个同工可以企䟘來，𠊎个同工，𠊎个同工，毋會有同工，有恁樣个企䟘來，毋係你兜儕。曉有恁樣个。會友坐轉去，𠊎个同工同𠊎伸手企䟘來。 讚美 上帝，哈利路亞！ 讚美上帝，哈利路亞！讚美哈利路亞！讚美哈利路亞！ 讚美上帝，哈利路亞！ 哈利路亞！哈利路亞！哈利路亞！ 哈利路亞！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 兄弟姊妹，係講有發病个，有五身酸軟痛个，有頭那痛个，啊，三日之後有病痛个，可以企䟘來，愛禱告个可以企䟘來。無病痛个毋使企，啊，三日之後有發病有病痛正企䟘來。哈利，啊，䟘等手䟘來禱告。啊，䟘等手䟘來禱告分你。路亞，哈利路亞，哈利路亞，上帝个，好若个神蹟發生緊當晝，攏總企䟘來需要禱告个，同工去禱告，上帝有做神蹟，上帝有同在，上帝有顯出佢个全能个力量，佢个權柄，出動，出動，有發病个，今下當場，得神蹟，得神蹟，在耶穌基督个名，有身酸軟痛，頭那痛，有腳痛，有背痛，有心頭痛，頭那痛，喉嗹痛，發燒，上帝透過若个鞭傷，佢兜得到好，佢兜得到醫治，在耶穌基督名，在耶穌基督名，得神蹟，得神蹟，若个寶血，赦免，若个寶血，赦免佢兜个病痛，攏總个病，共佢趕走，在耶穌基督个名，在耶穌基督个名。哦，拉巴拉呀拉布，希那瑪拉呀拉布，希那瑪拉呀拉布，希那瑪拉呀拉布。哈利路亞，哈利。哈利路亞，哈利路亞。哈利路亞，哈利路亞，哈利路亞。奇妙个手中摸出，上帝个全能个手中，下手摸出醫治佢兜个病，共佢兜个病看開，分佢兜心中裡得到平安。你摸出佢个病，透過若个寶血，透過若个鞭傷，醫治佢个病，麼个病都好，無有講無可能對耶穌基督上帝。𠊎兜信心，𠊎兜相信，你能夠做神蹟，摸出个病，在耶穌基督，麼个病都好，消滅，消滅，麼个病，共佢趕走。哦，在耶穌基督个名，得到醫好，得到醫好，身體健康，身體得福，得到強，得到精神，在耶穌基督个名。哦，拉巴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 ，西卡拉巴拉呀拉巴。哈利路亞，哈利路亞，哈利路亞，哈利。到了高山可以坐轉去，係撒旦了，到了高山可以去坐轉去。我今天吂禱告个啊，到了高山可以坐下去。我今天吂。 哈利路亞！感謝你，上帝，𠊎兜來敬拜你，𠊎兜儕來讚美上帝。哈利路亞！哈利路亞！哈利路亞！ 拍手分自家个主耶穌。啊，這下攏總可以企䟘來。拍手分主耶穌。𠊎相信神蹟已經發生。可能會有吂行前你禱告个，𠊎在這台頂你禱告，你不管麼个病吼，耶穌全能个手中，奇妙个手中，共若个病趕走，在耶穌基督名，你得到醫好，你身體得到健康，在耶穌基督名。感謝若个神蹟，感謝若个恩典，𠊎兜儕相信，今當晝攏總得到若个平安，得到若个健康。感謝你聖靈，𠊎相信聖靈做了最好个分若子得。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們。可以坐轉去。那，有得神蹟，有得身體健康。𠊎相信一定有得到神蹟，得到身體健康，最無最無你得到佢个平安。阿們。上帝恁好，佢惜自家。阿們。上帝毋識離開過自家。那，今下這个聚會个最尾這下，自家愛來感恩對上帝，自家帶自家个奉獻來到上帝个面前，因為上帝先惜自家，自家个記號，自家惜上帝。今下，𠊎相信在這攏總兄弟姊妹樂之時，有見到這个心態啊，自家來準備自家个奉獻，來敬拜主。這个奉獻，自家都係做主个工作出來个啊。啊，自家入了儕，有心態入了儕，自家企䟘來，自家擎䟘自家个心態來，自家个奉獻擎䟘來。感謝你天父，在耶穌基督名，若个恩典，若个愛恁大對𠊎兜儕。一个感謝你主耶穌，透過這个奉獻，𠊎兜一个見證，感感謝主耶穌个恩典分𠊎兜，又祝福𠊎兜平安、健康、快樂，𠊎兜个家庭平平安安，𠊎兜个頭路、工作平平安安，都係上帝有佮𠊎兜共下做，分𠊎兜得最好个。𠊎兜帶這个奉獻來若个面前，然後做主个工作，在耶穌基督个名，親像這个奉獻。感謝你，主耶穌，透過這个奉獻，𠊎相信𠊎兜得到上帝个恩典。那，自家可以雙手擎䟘來，自家个聚會都係到這為止，自家接上帝个平安、快樂，充滿了自家个心中，佢个恩典毋識放忒自家。耶穌來了世間，顯出佢个愛分自家，佢死復活，為了自家得到永久个生命。聖靈毋識離開過兄弟姊妹，時常有佮佢共下做，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！坐轉去。